วัสดีค่ะ มื้อนี้ก็สาวแต่กับบ่าวต้นก็จะไปเลาะป่าเห็ดอยู่เขาอังคารเด้อค่ะ พอดีได้ยินข่าวว่าเขาอังคารออกเนาะ ก็เลยว่าจะไปเบิ่งกันว่ามันจะออกบ่ เดี๋ยวเราจะไปชมกันจ้ะ ว่าจะออกหรือบ่ออกจริงบ่ ได้หลายหรือได้น้อยเนาะค่ะ ไปเบิ่งกันจ้า เอ้ย เดี๋ยวมื้อนี้วันที่ใด วันที่ 15 เออ วันนี้วันที่ 15 มิถุนายน ไปเบิ่งก่อน เพราะว่าเขาว่ามันออกน้อย แต่บ่รู้ว่าออกโซนไหนเนาะครับ บางทีอาจจะไปบ่ถึงโซนก็ได้ เพราะว่ามื้อนี้ว่าสิเข้าไปซับม่วง แต่บ่ได้ขึ้นเขาอังคารนะครับ เพราะว่าเขาอังคารน่ะ มันออก เขาก็บอกว่าออกน้อย แต่ก็เลยสิไปเบิ่งหม่องที่ว่าเคยเก็บนะครับเนาะ เดี๋ยวไปลุ้นกันครับ ว่าสิได้หรือบ่ได้ ไปจ้า แจ้งกันได้พี่น้อง ฟ้าก็ลายๆ เขาบอกว่า ฟ้าลายเห็ดจะออกหลาย นี่ตั้งแต่ก็มาสายเลยเนาะจ้า 6 โมงเช้าแล้ว คืออ้วนเลยวะ ฟ้าลายเห็ดออกหลาย เพราะว่า พี่น้อง สาวแต่กับพ้อเห็ดเด้อจ้า มื้อนี้ดอกแรกแหกมันค่ะพี่น้อง นี่เด้อจ้า เดี๋ยวไป นี่ค่ะ ได้เห็ดแล้วเนาะจ้ะพี่น้อง เป็นเห็ดหนามมอมเนาะ เนี่ย ดอกสวยๆ ยังไงเด้อค่ะพี่น้อง เดี๋ยว ทางมาตุนแล้ว เขาเอิ้นว่าหยังนะ ดอก อุ้ย เห็ดหนามมอมดอก เขาเอิ้นว่าหยังนะ ดอกแมนบ่ นี่พี่น้อง งามขนาดเลย เขาเอิ้นว่าดอกแมนบ่ ออกมาหม่องละดอก แม่นบ่ นี่ สวยๆ ค่ะพี่น้อง หากันต่อค่ะ ดอกบาน เข้ามาปุ๊บก็เห็นปุ๊บเนาะ สำหรับคนที่ฮู้ที่เนาะค่ะ ว่ามันออกตรงใด เห็ดตรงใดออก เฮาเข้ามามั่วเฮาก็บ่รู้ดอก เฮาฮู้ที่ว่ามันออกตรงใดมี เคยมาเอาของปีที่แล้วเนาะ เคยมาเอาปีที่แล้ว ปีนี้เฮาก็มาเบิ่งหม่องเก่าๆ เฮาก็เจอเลยพี่น้อง แต่ก็บ่เคยไปหม่องอื่นดอก จ้ะ น้องได้อีกแล้วเด้อค่ะ นี่ หนามมอม นี่พี่น้อง นี่ นี่ งามพี่น้อง งาม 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 เนี่ย ดอกใหญ่น่ารักมากเลย นี่ก็ดอกตูม นี่ค่ะ เดี๋ยวเห็นมันโป่งเดี๋ยวจนเห็นดอกน้อยบน เห็นดอกน้อยเขาเคลียร์โป่ง มันก็ดอกใหญ่อยู่หั่น สองดอกตูม เดี๋ยวตัวน้อยๆ ก็มี นี่ฮะ นี่นะ นั่นเห็นอยู่ อุ่นดอกหนึ่งอยู่อุ่น เดี๋ยวไปพาไปเบิ่ง เห็นดอกน้อยโป่งกันนะ เดี๋ยวไปเบิ่งตัวพุ่น อ่ะ เดี๋ยวพาไปเบิ่งตัวพุ่นนะ เอาน้องเคลียร์อยู่ก่อน อุ้ย อุ้ย นี่พี่น้อง กำลังออกน้อยๆ พี่น้องเอ้ยนี่ จิ้ม นี่ จิ้ม จิ้ม นี่หน่อยก็ออก บ่แม่น ไต่หิน เดือนนี้ก็คือป่าที่ว่าสาวแต่มาหาเห็ดเนาะจ้ะ มีป่าเขาอังคาร ได้เห็ดอีหยัง หนามมอมสามดอก อุ้ย ตกมุงเลยพี่น้องเบิ่งติ อยู่ทางหยัง อุ้ย ผู้ใดได้บอกบานเห็นบ่ ตูมหน่อยเห็น ตูมหน่อยก็มีอยู่ข้างล่าง เออ ออกห่างๆ นะพี่น้อง บ่ทันได้ออกหลายดอก บ่ได้ออกพืดๆ ดอก นี่ก็จะอยู่ดอกประมาณจักแกงหนึ่ง นี่เบิ่ง ไป นี่ตูมน่ะ ตูมงามแท้ว่ะ เป็นตูมดอกแม่มัน นี่ไงตูมมัน เนี่ย ตูมดอกแม่มัน ตูม อุ๊ย ตูม น้อยๆ อีก น้อยๆ อีก เหม็นต้นไม้ว่ะ เหม็นเครือไม้ ไอ้ตัวนั้นนี่เหม็นปะ เหม็นเครือไม้ ขาหักด้วย หน้างวมันกำลังดอกใหญ่ๆ ตุ่มๆ อุ้มปุ่ม อุ้มปุ่ม ขานี่ตันๆ เลย จ้า เห็ดผึ้งค่ะพี่น้อง เห็ดผึ้ง เห็ดผึ้งสวย อุ้ย นี่ ยังสวยเลยเห็ดผึ้ง งามนี่ อุ้ย ตรงนี้ นกของแสบตัวนี้ ตรงนี้ของแสบตัวนี้ น้องเอ้ย แต่ละขามันก็เกิดเฉียง ๆ เอ้ย ยอดเครือไม้ติด ตัดดินเลย ตัดขาได้ดินเลย น้อง โอ้ ดอก ดอก เก็บดอกใหญ่ก่อน เห็ดผึ้งเหลือง กำลังงามๆ เลย เหลืองส้ม ๆ ของแซ่บเด้นี่ เจอหมู่อีกแล้ว มีหมู่ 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 หาหมู่อีก หาหมู่อีก นู่น สายฟ้านู่น พี่น้องเอ้ย เบิ่งติพี่น้องเอ้ย เห็ดผึ้งหวาน เอ้ย เห็ดผึ้ง อันนี้ เหลืองๆ นี่ พี่น้องเอ้ย เป็นหมู่ เป็นหมู่เลยพี่น้อง มาพ้อกันเป็นหมู่เลยพี่น้องจ้ะ ตุ่มๆ น้อยๆ ก็มีเบิดพี่น้องนี่ นี่พี่น้องเอ้ย พี่ นี่ ใบไม้ปิด ใบไม้ปิด นี่ พี่น้องเอ้ย นี่ค่ะพี่น้อง นั่นดิ นั่นดิ นี่ ใบไม้ปิดนั่น เอ้ย ใบไม้นั่นน่ะ นั่นนะ ไอ้นี่ นี่พี่น้องเอ้ย อุ้ย พี่น้องเอ้ย นี่ดอกนึง มันเหยียบหลายดอก นี่เลยพี่น้องเอ้ย คักๆ แน่ๆ เลยนี่ เห็ดนี่ เห็ดผึ้งเนาะ นี่ นี่นะจ๊ะ เป็นกอ เป็นกอ ทางพุ้นก็มีเลยจ้ะพี่น้องพุ้นน่ะ โอ้ นี่เห็ดหน้า จ้ะ โอ้ย พี่น้องเอ้ย จะแม่นโพดแม่นโพ แม่นคักแม่นแน่ เห็ดนี่ เก็บเห็ดผึ้งค่ะพี่น้อง ตูมหน่อย มีแต่ยุงลัง สวยๆ งามๆ นี่ เสียบใบไม้เป็นเกาะลม น้อย งามๆ ของนี่ ออกเป็นกอเป็นหมู่เลย สะออนเห็ดเขา พากันก็มามั่วๆ ย่างเบิ่งมั่วๆ แหละพี่น้อง มาสำรวจเบิ่งมันออกบ่ หม่องเคยออกก็ออก หม่องที่เคยออกบ่ออกก็มี คนย่าง คนฮู้ป่ามาหาก็มั่วๆ ก็บ่ได้ เด้อพี่น้องเอ้ย เบิ่งนี่ หมู่นี่ เบิ่งพี่น้องนี่ เห็นบ่นี่ เป็นเวิ้งๆ พุ้นน่ะ นะพี่น้อง สวยๆ งามๆ มันกะบ่ได้ออกถี่เนาะ ออกห่างๆ เห็ดยังออกห่างๆ อยู่ เพิ่งเริ่มออกน่ะ แดดออกจักมื้อสองมื้อน่าจะออกหลายอยู่ เห็ดยังออกห่างๆ อยู่ เห็ดยังออกบ่หลาย แต่ก็เสียเงินอยู่เด้ครับ เสียเงินเข้ามา เสียเงินเข้ามาอยู่ 10 บาท แต่ก็เป็นคนทางอื่นก็น่าจะคนละ 20 เนาะครับ คนพื้นที่ ถ้าคนพื้นที่ก็คนละ 10 บาท ผู้ใดอยากมาลองหาเบิ่งก็ได้เด้อครับ คันว่า คันย้านตัวว่าเห็ดออกหลาย หรือออก อันน้อย น้องเอาเห็ดเป็นเชื้อ นี่บ่ บ่ได้หวงครับป่า ผู้ใดอยากลองมาเบิ่งก็มาครับ แต่ถ้าบ่ได้ก็อย่ามา ก็อันนั้นก็แล้วแต่ดวงเนาะครับ ได้บ่ได้ก็แล้วแต่ดวง เอาทิ้งมื้อนี้ดอก ถ้าว่ามันออก ว่ามันออกเลยครับ นี่อันนี้ทิ้งไว้เป็นเชื้อ ถมไว้ ใบไม้ถมไว้เป็นเชื้อ นี่ดอกหนึ่ง ใบไม้ถมไว้เป็นเชื้อ ออกอยู่ เนาะ แต่มันออกบ่หลาย แต่คันสบจังหวะนี้นะครับ คันพ้อ นี่ดิ นี่ดิ ดอกหนึ่ง คันพ้อคือพ้อหมู่ บ่พ้อ คือบ่พ้อเลย เมื่อก่อนเขาว่าจะเป็นพ้อเป็นหมู่แหละ ถ้าบ่พ้อก็คือบ่พ้อเด้อ เห็นบ่นั่นดอกน้อยๆ นี่ ตุ่ม นี่ดิ เอาตีนเขานี่ เสร็จแล้ว นี่วะ เอาตีนเขาเมื่อกี้มันเหยียบหรือบ่ มันมีเหยียบหรือติ มีดอกหนึ่งเขาเหยียบหรือติ อุ้ย นี่ๆ อุ้ย ไม่ปิด ไปหาต่อ หาต่อ ขึ้นไปอีก สิย่างไปเบิ่งนี่นะพี่น้องนี่ ธรรมชาติ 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 อันใด เห็ดบ่ เห็ดกอแดง ตูมงามติ ป่านนี้จะเป็นเห็ดกอแดงเนาะ ใส่ โอ้ ในข้างทางเลยบ่ เออ ข้างทางนี่แหละ ป๊าด พี่น้อง อุ้ย กอแดงงามแท้เนาะ งามเลย งามขนาดเลยพี่น้อง เสียดายดอกนี้ มันนั่น มันคาฮากไม้แล้วมันขึ้นบ่ได้ แตก ตรงนี้ มันแตกตรงนี้ โอ้ เสียดายเนาะ นี่ตูม เอาแต่ขาบ่ เอาแต่ขาก็พอ นี่ ตุ่มหนึ่งนี่ เอาก็เห็นอยู่ ก็สิให้เบิ่งอยู่นี่ นี่เด็ดข้างล่างก็มีอีก โอ้ แนมบ่เห็นนี่จะฟัง เห็นค่ะ เขา บ่ทันได้เคลียร์เบิ่ง เคลียร์ใส่เบิ่งอยู่ บ่อยู่ คืออย่าไปใส่ คือบ่เอานี่ บ่ทันได้เคลียร์เบิ่งทางนี้ดิ นี่เนาะ เขาว่ามันเหลือตาเนาะ เห็นหม่องหนึ่ง บ่ ได้ คนอื่นก็เหลือบ่ ยังบ่เห็น คนอื่นมาเขาก็เห็น เห็ดผึ้งแล้วนี่ เห็ดผึ้ง เห็ดผึ้ง ส่วนมากมันจะออกเป็นหมู่ๆ เนาะ แต่เพิ่นได้เคลียร์ อันนี้หม่องตีนของเหยียบนี่ห้อยเขาเก็บไปนี่ เห็ดบ่งามเลยนะเลย เห็ดกอแดงนะพี่น้อง เห็ดกอแดง นี่ อันนั้นก็มีแต่กึ่งๆ มันกินเนาะ กอแดงใหญ่ เออ ถมมันเป็นเชือก อันนี้จะเป็นกิ้งกือกินอันนี้ ผึ้งเหลืองอ่ะ กอแดง ผึ้งส้ม เห็ดผึ้งส้ม กอแดงก็บ่ค่อยงามดอกพี่น้องนี่ ไปกระเปื่อยถมไว้ ผึ้งอีกแล้วพี่น้อง นี่ เบิ่ง เบิ่ง เห็ดผึ้ง เดี๋ยวน้อยๆ ก็มีนี่ ตัดขาให้แหน่ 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 นี่ให้น้องเบิ่งเด้อ น่าฮักอีหลีเด้ มุกติ๊กนิก เดี๋ยว เห็นแล้ว เอ้ย เห็นแล้วอยู่ไส เห็นอยู่นี่ ฮะ นี่ เห็นตายังเห็นอยู่นี่ อยู่นี่ มันนี่เห็นว่าบ่ บ่ บ่ทันหา นี่ ทางย่างพี่น่ะ นี่ นี่ดอกหนึ่ง ทางขวานี่ นี่พี่น้อง เห็ด โอ้ย เห็นไหม เห็ดผึ้งออกหลาย เคลียร์ดู เคลียร์ยัง เคลียร์ยัง โอ้ย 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 เคลียร์เนี่ย เคลียร์หม่องนี้เนี่ย โอ้ย ไปพุ่นก่อน จุ่มหนึ่งก่อน ย่างค่อยๆ เด้อพี่น้อง ย่านมันเหยียบ แม่นหยังได้ย่านเหยียบเห็ด ใช่ละ จุ่มหนึ่ง เห็นมีจุ่มหนึ่งเด้ เฮ้ย เหยียบแล้วนะ จุ่มนี่นะ เออ อันนี้น่ะเห็นเนอะ แต่ว่าอยู่ฝั่งพุ้น ได้ดอกตูมบ่ ตูมหนึ่งนะ ตูมดอกหนึ่ง นี่ เคลียร์เนี่ย เอาดอกหนึ่ง มันจะออก เอาที่ตาไปให้ ไกลปานใดก็ตัวแนมเห็นพี่น้อง เห็ดมันเป็นเห็ดผึ้งสีส้ม ออกส้มๆ เนาะ นี่มันก็เห็นพี่ อุ้ย หมู่นี้คือจุ่มหลายแท้นี่ ป๊าด พี่น้อง ว้าย นี่ นี่ เฮ้ย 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 ไปเคลียร์ทางพุ้นยัง ทางพุ้นน่ะเคลียร์เบิดยัง บ่ได้เคลียร์ เอ้า บ่เอาตัวเคลียร์อีก มา หามาให้เบิดเลย มาเอาตัวใหม่ก่อนแล้ว บ่ได้เคลียร์ นี่พี่น้องนี่ นี่ โอ้ยเนาะ จะแม่นคักเนาะ นี่พึ่งเด้อ ถ่ายรูปก่อน ดอกนี้ก็ขี้จียังกำลังออก ถมไว้ บ่ต้องเอา บ่เอา เคลียร์ให้เบิ่ง อุ้ย ตาย อันตราย อันตราย ไป ไป มันป่องเหรอ ไป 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 เขามันค้ำอยู่ มือจับ ขาก็ค้ำ เอาไม้นั่นเด้อ เกาะขา นี่ก็มาสองคน บ่รู้ถือหยังบุมัน นี่แต่ตุ่มๆ งามเลยพี่น้อง เบิ่งนี่ อีกดอกหนึ่งเห็นบ่ ตัวนั้น เห็น ดอกน้อยๆ น่ารัก น่ารัก อันนี้มันจะขี้หมื่น ไอ้เห็ดผึ้งขมิ้นอีหยังบ่ฮู้นะพี่น้อง น่าจะเป็นเห็ดผึ้งขมิ้นบ่ ผึ้งหยังก็บ่รู้ สีเหลืองนี่ เห็ดผึ้งบักส้มเกี้ยง ตั้งชื่อให้ใหม่แล้ว ตั้ง มาเชื่อเบิ่งเห็ดหน้าหม่อมกันเด้อจ้ะ บักตัวเป็นเห็ดหน้าหม่อมแล้ว ว้าย เกี่ยวกิน กิน ปื๊ด คือสวยแท้ เอ้ย นี่กำลังออก กำลังขึ้นมาเนาะ อีก อื้อหือ หน้าหม่อมสวยแท้ เกี่ยวถมดอก เอ้า เอ้า กระเด็น เห็น เห็น กระเด็น นั่นน่ะ อย่างงาม ต่อครับ อยู่กับตาไหม เดี๋ยว วันนี้มันเคยออกขึ้นเนาะ นี่ดอกไง อุ้ย นี่ นี่ นี่พี่น้อง ว่าอยู่เขาเคลียร์เห็ดหยังวะ เจ๊เขาเคลียร์หน้าหม่อมมันบ่ นึกว่าแต่เขาเคลียร์เห็ดเผาะ หน้าหม่อมมันออกเนาะ เท้าเนี่ย เอ้า มันก็เหยียบเลยบ่นี่ ให้แมงกินนี่ เออ ดอกหนึ่ง อันดอกหนึ่งตุ่ม เคลียร์ก่อน เคลียร์หน่อย เคลียร์หน่อย ตุ่มหนึ่ง ข้างในมันตุ่มหนึ่ง ให้ พี่ ให้อันนั้นกินมัน ให้คือ ให้หอย กิ้งกือกินมัน นี่นะ นี่ ให้กิ้งกือกินมันแล้วบ่ นี่ อุ้ย เดี๋ยว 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 เฮ้ย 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 กำลังแตกออกอยู่พี่น้อง นี่ มันกิ้งกือกินหัวมันนี่ มันเราต้องเคลียร์ทางบุญ ทางบุญต้องมีอีก อ๋อ มันบ่มีห้อยเคลียร์ เคลียร์อ้อมเนาะ นี่ดิ นี่ กำลังโผล่ออก กำลังโผล่พี่น้องเอ้ย จักสองสามมื้อเลยพี่น้อง จังสิ อัน สิออกหลายนะ อันนี้อยากฮู้มันเป็นดิ เห็ดเบื่อบ่ หน่วยอันใหม่ ดอกใหม่ เห็ดอันนั่น เห็ดไอ้ เบื่อ เห็ดพงๆ อะนะ นั่นเด้ บ่แม่นเห็ด หอย เกี่ยวหอยพวกนึกว่าแต่เห็ด ไกลปานใดก็จะแนมเห็น อยู่เทิงโพนบ่วะ มันต้องขึ้นเทิงโพนบ่ โพนยัง ยางอ้อมแล้ว ยางอ้อมแล้ว อ้อมบ่มีติ บ่มี มันออกขยุบขยิบเลยเห็ด มันบ่ได้ออก มีบ่พี่ เป็นพืชๆ ดอก เนี่ย ตูม กำลังงามๆ เลย ตะมุตะมิ เดี๋ยวเคลียร์เบิ่งก่อนพี่น้อง พี่น้อง มา มาเร็วๆ บ่าวต้น บ่าวมาเก็บเร็ว เร็วๆ เร็วๆ เห็ดเร็วๆ บ่าวต้นเอ้ย เร็วๆ เร็วๆ มาเก็บอันนี้ก่อน เอาเก็บก่อน คนมาดอกเว้ย โอ้ย มีคนมากะติ พาเก็บตัวเนาะ พาเก็บ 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 นี่ นี่ ออกเป็นเวิ้งเลย เวิ้งนี่ มันมีคนมาดอก หลุดมือดอกนึง อุ้ย หลุดมือ นี่มาเอาทางพี่ มาเอาทางพี่ ใส่กระตาก่อน มาทางนี้ เอาทางนี้ นี่ อันนี้ อันนั้น อันนั้น มา มา อู้ ดอกนี่นะ ใหญ่คัก บาน ดอกเถาตัวนี้ สงสัยเอาเห็ดผึ้งใส่อัน ผาแยงแล้วเบิ่งทรง ผาแยงแนวมาอยู่นะ มาทีหลัง นี่เป่า อุ้ย ลุ่มปีนท้อง อุ้ย มาไม้ไฟ ไม้ไฟ นั่น ขาหักพุ้นสองดอกพุ้น สองดอกในตุ่มหนึ่งลัง นั่นแหละ ตุ่มหนึ่ง มดไต่ขาละมด อุ้ย โพ่งแล้ว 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 เคลียร์จนโพ่งเลย เคลียร์จนโพ่งดงเลย เอ้า ไหนดอก อยู่ไสอีก นี่ นี่เคียงนี่มีบ่ ไม่ อยู่พุ่น อยู่พุ่น อยู่ตูพุ่น แล้วก็อยู่ทางพุ่นอีก แต่ว่าเคลียร์เบิ่งหมู่นี้ก่อน เห็นบ่ มีบ่ บ่มีแล้ว เคลียร์ดู เคลียร์ดู อันนั้นน่ะ ใบไม้มันเปิดอยู่พุ่นน่ะ เห็นบ่ เพิ่งเห็น นี่แม่นบ่ แม่นบ่ลูก เอาตัวนี้ก่อน นี่แหละ นี่ เนี่ย นี่สองดอกนี่ สามดอก อุ้ย สามดอกพุ่นเด้นี่ งามๆ เลยพี่น้องเอ้ย งัด งัดทางงัดทางงัดทางงัด บ่แม่นเห็ดปลวกเนาะ บ่สิได้งัด อุ้ย ได้ดอกตูมนิดหน่อย ดอกตูมหน่อยก็มี นี่คืออยู่เทิงๆ ปุ้นๆ ดอกหนึ่งอยู่ข้างใน เออ กระตาไหมเนี่ย อุ้ย นี่มันซ่อนกันอยู่นี่หว่า แอบกันอยู่ อยู่เต็มตาเลยแหละพี่น้องเอ้ยนี่ เดี๋ยวเอาดอกน้อยก่อน ดอกน้อย นี่ ดีกล้องกัน เชื้อขึ้นเต็มเลยเนาะ เราต้องเคลียร์มันอยู่ออกเวิ้งนี้ เราก็ต้องเคลียร์เวิ้งนี้ก่อน เคลียร์หาเวิ้งนี้ก่อน ได้ดอกเดียว เคลียร์เป็นดอก ก็ไปเขาคาน กำลังออก มันกำลังออก มันกำลังออกน้อยนะ มันออกบ่หลายน่ะ ไปกับไผมันวะ สองคนกับต้นตัว มา 6 โมงเช้านี่ เออ ที่มันว่า บ่อยากได้คือกันบ่ พี่น้องเอ้ย เฮ็ดจั่งใด๋มางามกะดอกกะเดี้ยพี่น้องเอ้ย โปดโพเลย เปิดพี่น้องเอ้ย งามคัก งามคัก งามคักเลย เห็ดหน้ามอมค่ะพี่น้อง นี่ค่ะ เขาอังคารเด้อค่ะ หน้ามอมเขาอังคารกำลังออกจ้า มีสองดอกบานติ ก็เมื่อกี้ยังผ่านนะ แต่ว่าบ่เจอ ยังมาทางนี้ โอ้ ดอกตูมก็มีว่า ใส่ ไง ว้าว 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 เอ้า ผู้ดี ผู้ดี เห็นบ่พุ่น เห็น บานเพ้อๆ เลย ยังว่าสองดอกบาน ใหญ่โพดเนาะ สิไปเคลียร์เทิงคืน แต่เนินนี่มันเป็นเนินหน้ามอม อ่ะ เพราะว่าเคยมาเก็บแล้ว ตัดตีนยังนี่ ยัง หูมาซื่อๆ มันสิมีตูมเพื่อนมันอยู่มั้งหั่นน่ะ มันเขาเอิ้นว่าดอกแม่มัน ดอกลูกมันบ่ทันได้ออก ต้องรอฝนมาอีกจักหน่อยก่อน มีเพื่อนบ่ ดอกเถาแล้วเว้ย บานแหละ คนมันบ่พอ เดี๋ยวก่อนกลับเดี๋ยวพาข้ามฟังพุ่นมัน อุ้ย บักใหญ่เลยพี่น้อง ปื๊ด แม่เห็ด คือใหญ่คักใหญ่แน่แท้ แม่เห็ดของแท้ ปื๊ด อุ่มปุ่มเลยพี่น้องเอ้ย งามงามคักงามแน่ อันนี้เพิ่นหาเคลียร์เห็ดเผาะเด้อจ้ะ ตายกเห็ดเผาะให้เบิ่งแน่ นี่จ้ะ พอได้เห็ดเผาะถุงใหญ่เลย นี่ให้เบิ่งเด้อจ้ะ นี่ อันนี้เห็ดเผาะหยังครับ เผาะปลา เผาะหนัง เผาะหนัง อันนี้เห็ดเผาะหนัง เผาะหนัง เพิ่นเคลียร์ได้ เพิ่นเคลียร์ตามโขดหินแบบนี้แหละค่ะ นี่ อุ้ย ไปเบิ่ง ไปเบิ่งเพิ่นเคลียร์ ไปเบิ่งเพิ่นเคลียร์เด้อค่ะ โอ้ นี่เดี๋ยวมันได้แล้ว ไหนๆ เอา คือเคลียร์เป็น นะ เอา ลองเคลียร์ให้เบิ่งในฐานะ ให้ เอา นี่เห็นไหม มันใส่หลาย อุ้ย เคลียร์แบบนี้นะ โอ้ เพิ่นหาเห็ดเผาะแบบนี้จ้ะพี่น้อง เพิ่นเคลียร์แบบนี้นี่ ถ้าบ่ได้มีต้นสะแบงก็เคลียร์เอาบ่ นั่นแหละ อ๋อ มันอยู่ใต้หินเนาะ มันอยู่ใต้โขดหินพี่น้อง นั่นน่ะ เห็นบ่ เห็นบ่ เดี๋ยวเบิ่งยายเพิ่นเคลียร์เด้อค่ะ มาเคลียร์อยู่เห็ดเผาะ เอ๊ะ ได้ยินเสียงก๊อกแก๊กก๊อกแก๊กก๊อกแก๊ก เสียงอีหยังเนาะ เพิ่นคือเคลียร์ นั่น ว้า เดี๋ยว คงสิย่างไปเพิ่นก็เห็นแล้วดิ มันอยู่ใต้อันโขดหินไหมพี่น้องนี่ มันอยู่หิน หิน นี่ ว้าด พี่น้องเบิ่ง ว้าด เจ้าของบ่ได้นำเขาหรอกค่ะ หาบ่เป็น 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 เคลียร์บ่เป็นนี่แหละ บ่มีหยังมาเคลียร์ ก็ได้เห็ดใหญ่เหมือนกัน โอ้ เห็ดผึ้งนี่ จ้ะ เห็ดผึ้งกำลังออก เห็ดผึ้งกำลังออก ใช่ ตัวเห็ดผึ้งเนี่ยตัว นี่จ้ะ ฮอยเพิ่นเคลียร์นี่ ป๊าด เพิ่นเคลียร์นี่เด้อพี่น้อง เบิ่ง ฮอยเพิ่นเคลียร์เห็ดเปาะ ตรงนี้แหละครับ ตรงแม่นบน นี่ ได้หลายนี่เห็ดผึ้ง ได้อยู่จ้ะ หมู่หนึ่ง บอกว่านี่ได้ไปเฮ็ดแกงให้คนเฒ่า โอ้ หลายอยู่เด้นี่ สวยอยู่ มันออกเป็นหมู่ๆ นะ ใช่ มันออกเป็นหมู่เอง ไหนยายยกขึ้นดู ตรงนี้ ยายเก็บก็ได้เด้อจ้ะ ในตะกร้า ว้า ในตะกร้าก็มีอีก พี่แม่พี่น้อง ป๊าด มีแม่ ยายเพิ่นได้เห็ดเผาะหลายจังนะพี่น้อง นี่เพิ่นเคลียร์หาแบบเนี้ย หาตามโขดหินมันนี่ มันเคลียร์เอา เห็นแล้วบ่น่ะ นั่นๆๆ เห็นแล้ว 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 นี่ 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 แบบนี้พี่น้อง นี่ อยู่อย่างนี้แหละเนี่ย อยู่ตามหินเบิ่งเลยเบิ่ง มันอยู่บนเตียนๆ ปีนี้เห็ดเผาะมันไม่ค่อยงอกในป่า อ๋อ เป็นไง นั่น นี่ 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 พี่น้องมึง ป๊าด นี่แม่ นี่ เห็ดน้อยๆ ตรงนี้ เอ้ย บอนก็เม็ดใหญ่ ๆ ป๊าด เห็ดเผาะเด้อพี่น้องเด้อ เห็ดเผาะเขาอังคารนะคะ โอเค เห็ดเผาะ ไปจ้า ไปเบิ่งเขาเขี่ยเห็ดเผาะเด้อจ้าพี่น้อง หาเห็ดหยังครับนี่ เห็ด เห็ดเผาะบ่ นั่นแหละ โอ้ ได้เห็ดหลายเลยนี่ เดินให้ตามเขาดีกว่า คือนี่แค่นี้นี่ อ๋อ ไปเจอมาที่ทางไหน ตานี่ ตาอยู่บ้าน บุคาม บุคามนี่เนาะ จ้ะ เป็นหยัง ฮู้จักติ ฮะ เอา เจ้าฮู้จักข่อยบ่ซั่นนะ นี่ต้องถอดหมวกนะ กระแต ฮะ กระแตบ้านละน้ำพวง เออ ระดำพวง ค่ะ ฮู้จักอยู่ ฮู้จักตา ฮู้จักเนี่ย บ่ฮู้จัก ขายมีแต่โคกหวานบุคามเบิดตินี่ คุ้มหนา เออ มีหวานบุคามเลย กำลังจะ โคกหวานบ่มีดอก มีแต่บุคาม ไหนหนูได้หลายเท่าไหร่ เห็ดผึ้งค่ะ โอ้ เห็ดผึ้ง เป็นผึ้ง ได้ส่ำนี้ก็พอแล้วนี่ เพิ่นให้หาเห็ดเผาะนำเพิ่นบ่เป็น ได้ยินมันเสียงเคลียร์หยังเนาะ แก๊กแก๊ก ย่างไปเบิ่งเห็นแต่เสียงเคลียร์เห็ดเผาะ นี่ โอ้โห ดอกใหญ่ๆ ยังดูอ่ะ เออ เดินหาเห็ดแบบนี้จะกลัวหรอไหม มันไม่ค่อยมีดอก นานๆ ออกทีทีดอก โอ้ย ห่างกับพ่อแค่นี้เด้ หนูได้หลายเด้ จ้า นี่เดินเจาะเอา เดี๋ยวกำลังจะกลับจ้ะ ได้นะ กำลังจะกลับแล้ว เออ นั่นลงเฟซแน่ๆ ในตะกร้านั่น เออ อันพี่น้องแถวบ้านเพิ่นมาหาเห็ดเด้อจ้ะ เพิ่นมาหาเห็ดเผาะ อันนี้เพิ่นเคลียร์เห็ดเผาะค่ะ แต่กับบ่าวต้นเคลียร์เห็ดเผาะบ่เป็น เคลียร์ดินคู่มันเนาะ หาว่าเป็นน้ำเขาท้อเห็ดเผาะ ยังหาแต่เห็ดร่วมนี่ มีแต่ฮอยเคลียร์นี่พี่น้องเบิ่งเด้อ มีแต่ฮอยเพิ่นเคลียร์เห็ดเผาะเต็มเลย เปิงเบิด นี่ เห็ดฟูๆ น่ะบ่แม่นหยังเด้พี่น้อง เคลียร์เห็ดเผาะ นี่จ้ะ นี่สเตย์เห็ดเผาะกันเลยนี่ นี่ ดอกน้อยๆ นี่ข้างล่างนี่แหละจ้า อยู่ข้างล่างนี่แหละ อยู่ข้างล่าง อยู่ข้างล่างค่ะ ดูเห็ดไอ้น้ำมันเขาหนังงามๆ จุดนี่ โอ้โห เต็มกะกร้าแล้ว ดอกงามๆ จน มาจากทางไหน เพิ่นได้เห็ดเผาะ เพิ่นกำลังมาจะหาเห็ดเผาะ นี่ นี่ ทางนี้จ้ะ มาทางนี้ ทางนี้ ทางนี้ ไปทางนี้เว้ยมา อันเห็ดโซน อันเนี้ยมันจะออกต่ำๆ สูงๆ มัน เนินๆ มันไม่ออกหรอก มันจะออกตอนเป็นร่องน้ำ โอ้ย เพิ่นเห็นเห็ดเผาะ สูงๆ มันยังไม่ออก จ้ะ มันออกแต่ต่ำๆ มันค่อยร่องน้ำนะ สองจ้า มันจะออกเห็ดหน้ามอมน่ะ เพราะว่าออกอะไรก็เลยพากันมาดูหนู เคลียร์ไม่เป็นกับเขาดอก เคลียร์เห็ดเผาะ เคลียร์ไม่เป็นนั่นเอง จะเอามีดมา ได้ยินเสียงก็แก๊กก็แก๊ก เคลียร์เห็ดเผาะค่ะ เห็ดเผาะนี่เขาเคลียร์มาหลายวันแล้ว แล้วพี่น้องนี่ เคลียร์เบิ่ง แต่บ่ลอย แต่บ่ลอยขึ้นก็บ่เห็น แต่บ่ลอยขึ้นก็บ่เห็นนำเขาดอก เคลียร์ แต่เดี๋ยวมีดเคลียร์ก็เสียดายมีดเว้ย มีดจะพังอะเนาะ มันต้องเคลียร์อยู่บ่วะ นี่เด้ นี่ ก็เคลียร์ไปสิสันติ เอาไม้เคลียร์มันสิได้บ่ล่ะ มีเคลียร์ด้วยเขา ได้เสือสองหน่วย เก็บเห็ดหน้ามอมดอกใหญ่ๆ สวยๆ ลียร์บ่ จะเห็นบ่ เขี่ยคือดอกใหญ่ บ่ได้เขี่ย เก็บเอาแต่ดอกใหญ่ๆ ดอกน้อยบ่เอา ไหน ยังงามนี่ เอาเก็บดอกบานก่อน เก็บดอกบานก่อน ดอกบาน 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 โอ้ย มันแต่ละมันแตกนี่ แม่นเขาย่างมาแล้วติวันหนึ่ง บ่ เขาย่างอยู่เทิง มันแตกเหรอ มันแตกบ่เอา ปล่อยมันเขี่ยไป เก็บดอกตูมมันพี่น้อง ตรุม ตรุม ตูมสวย ตรุม ตรุม ต้องเคลียร์ ต้องเคลียร์ ได้เห็ดเผาะนำเด้อพี่น้อง เห็ดเผาะหนัง เดี๋ยวเคลียร์ก่อน บ่ฮู้เคลียร์นะเพิ่นว่าเห็นแต่เห็ดมันนูนๆ ขึ้นจังได๋ ถ้าบ่นูนขึ้นก็บ่เห็นเห็ด กระเจียวงามๆ พี่น้อง ไปครับ กลับแล้วเด้บัดนี้ครับ มื้อนี้พอตำนี้สำรวจป่าได้แค่นี้แหล้วครับ เมื่อยค่ะพี่น้อง เมื่อย มันออกห่างๆ เนาะ นี่ อันนี้ก็เห็ดผึ้งไฟบ่เขาเอิ้น อันนี้ก็เห็ดรวม นี่ครับ ไป เดี๋ยวกลับไปเบิ่งอยู่บ้านก่อน บ่แน่อาจสิข้ามไปเบิ่งอีกป่าหนึ่ง เพื่อมันออก ผู้ใดอยากมาลองก็มาได้เด้อครับเด้อ แต่มันออกห่าง แต่มันออกห่างๆ พิกัดอยู่ที่ตีนเขาสะแก เขาเอิ้นว่าหยัง เขาหยังก่อนนะ วัดหยังนะ รัตนธงชัยบ่ วัดรัตนธงชัย ถ้าเอิ้นเขาสะแก คนบางคนที่บ่ฮู้เนาะครับเนาะ มันแม่นบ่ มันคนละโซนหรือเปล่า อันนี้ อันเดียวกันบ่ แม่น โซนเดียวกัน แต่ว่าเดี๋ยวสิย่างไปเบิ่งอีกฝั่งหนึ่งเนาะ ตีนเขาอีกฝั่งหนึ่ง ว่ามันสิออกบ่ ไปครับ บ๊ายบาย ของวันนี้จ้า ของวันนี้ กินข้าวแล้ว พี่น้อง นี่ค่ะ นี่ เห็ดรวม เห็ดผึ้งค่ะ